หริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำ ในช่วงเวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ ก็อยู่กั๋นประมาณ 1 ชั่วโมงเกิ่งโดยประมาณ กับก๋านฟังธรรม เตสน์น้ำเตสน์ธรรมปื๊นบ้านแบบโบราณล้านนา ตะกี้เฮาต้านตังหลายก็ได้สดับฮับฟังรายก๋านของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้ฮ้องกั๋นลุกปลุกกั๋นตื่น ได้นำศรัทธาญาติโยมไหว้พระย้อมจิตย้อมใจ๋กั๋นไปแล้ว เฮาก็จะได้ฟังพระสัทธรรมเตสนา บ่าเดี่ยวนี้ก็ตี 3 เกิ่ง บางพ่องก็ลุกนึ่งข้าวเป่าไฟแล้ว บางพ่องก็ยังบ่ลุกเตื้อ แต่ตื่นแล้วนะต้านอาจ๋ารย์ แต่บ่ลุกเตื้อ มันยังเจ๊าอยู่ศรัทธาญาติโยม ตี 3 เกิ่ง จะลุกนึ่งข้าวก็จะเย็นไปก้าเนาะ เพราะฉะนั้นก็เปิดวิทยุไปตวย นอนฟังไปตวย มิ่งหลับไปก็บ่เป๋นหยัง สะดุ้งตื่นมาฟังกั๋นต่อไป ก็ความง่วงความใค่หลับเนาะ ตะกี้ต้านอาจ๋ารย์บรรยงก็ตึงบอกแล้วเนาะ ความง่วงเหงาหาวนอน ก็ถือว่าเป๋นนิวรณ์เครื่องปิดกั้น ตี้จะได้ไปเถิงพระนิพพาน จะแก้จะใด อยู่ตี้เฮาต้านตังหลายจะต้องกึ๊ดพินิจพิจารณา เพราะฉะนั้นนี่ศรัทธาญาติโยมเฮาต้านตังหลายก็นอนฟัง ใผจะนั่งฟัง จะนั่งพนมมือฟังเตสน์น้ำเตสน์ธรรม คนโบราณว่า โอ้ นอนฟังธรรมนี่บ่ดีเน่อ ต๋ายไปจะเป๋นงู มันเป๋นหยังเนาะ ศรัทธาญาติโยม มันจ๋ำเป๋นนะเนาะ จะลุกมานั่งฟังธรรมตี 3 เกิ่งนี่ก็ โอ้ ศรัทธาญาติโยมมันก็เจ๊าล้ำไป แต่ไปนั่งฟังธรรมก๋างวัสสา ไปนั่งฟังธรรมตุ๊เจ้าเปิ้นเตสน์ธรรม ค่าวธรรมก๋างวัสสา จะนอนฟังนี่ก็ล้ำเหลือไปก้าเนาะ ก็ผ่อเวล่ำเวลาอีกอะ เอาละศรัทธาญาติโยม บ่หื้อได้เสียเวล่ำเวลา ก็จะได้เตสน์น้ำเตสน์ธรรม อลินตุม ผูกถ้วนห้า ปุดตี้แล้วก็บ่ได้มาเตสน์น้ำเตสน์ธรรมสักกำ ปุดตี้แล้วนี่ก็ไปม่อนห้วยแก้วเนาะ ไปม่อนห้วยแก้ว ไปงานยกฉัตร ก็ตึงฮู้สึกบ่ม่วนอยู่หั้น ศรัทธาญาติโยมก็ตึงจะสีเจ็บหัวไว้ ก็ไปต๋ามกำนิมนต์ของต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ ถ้าจะไปโดนใส่แอร์รถตวย ศรัทธาญาติโยมก็ปิ๊กมานี่เป๋นเจ็บหัว เป๋นเจ็บหัวแล้วก็เลยมาพักสักกำ ได้กิ๋นยาหยังไปก็ฮู้สึกเจ็บหัวบ่ม่วน ก็เลยได้แจ้งต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมว่าอันจี๋จะเมื่อยนะ ขอมอบเวลาคืนหื้อกับตางสถานี หื้อต้านอาจ๋ารย์กับตุ๊ลุงยองได้แตนไป อันนี้ก็เป๋นสุขภาพเนาะ ศรัทธาญาติโยม ก็กั๋วลุกบ่ได้ กั๋วอันสุ้มเสียงบ่ใค่มี เพราะว่าเตสน์ธรรมเมืองนี่มันต้องใจ๊สุ้มใจ๊เสียง สุขภาพบ่ใค่เอื้ออำนวย ก็เลยมอบเวลาไป ก็มาปุดนี้ก็สุขภาพดีแล้ว ปกติแล้ว ก็เลยได้มาปะกับศรัทธาญาติโยม ต้านศรัทธาตี้ได้รอฟัง บางพ่องก็โทรมา โอ้ ต้านอาจ๋ารย์หายไปตางใด มาปุดนึ่งหายไปสองปุดก็มี เอา ก็เนื่องด้วยภารกิจเนาะ ภารกิจตี้จะต้องไปทำ บางเตื้อก็สุขภาพมันบ่เอื้ออำนวย ก็เวลา เดี๋ยวก็ฮ้อน เดี๋ยวก็หนาวเนี่ยเนาะ อากาศมันเปลี่ยนแปลงเนาะ อย่าง 2-3 วันนี่ก็ โอ้ หนาวมาเลยนี่ นั่งอยู่นี่ก็หนาวเหมือนกั๋นนะนี่นะ นั่งอยู่สมณะนี่ก็สิหนาววะนี่ แต่อยู่ในห้องปอหนาว ออกมาตางนอกนี่เย็น เพราะฉะนั้นก็ได้ฮักษาสุขภาพกั๋นเนาะ เอาละ ศรัทธาญาติโยม เจิญจวนป้อออกแม่ออก ศรัทธาต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นเมืองเหนือ อลินตุมผูกต้วนห้า เป๋นธรรมจาดกโบราณ แฝงด้วยคติธรรมสอนอกสอนใจ๋ ก็เจิญจวนป้อออกแม่ออก ศรัทธานาบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัมปะนะระติง เตวิ คามาตันตุระยะ ภุมเม เนตาติ เทโว พาหุปาตาติ เตวิ ตัง กุมารัง อะระเปนตั๋ว มาระนันเต สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ผาถนา ใค่ไก๋กล้าไปรอด เวียงแก้วยอดเนรปาน จึงหื้อตานข้าวน้ำวัน ทูปร่ำปัจจัยศีล ดวงใสข้าแปด ฮักษาแขวดกับต๋น บ่มาวนโดยบาปอันกาหยาบนานา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ ลำดับไปไปนาบัดนี้แลนา เอกัมปะนะระติง ยังมีในคืนนึ่งไส้ นางนาไท้เตวี ผงลับดีนั้นเล่า เตเปิ้นตุ๊เข้าเส้นเท ยามไรเตค่อนลง ฝนก็โป่งตกลงมา เมฆดำหนามืดกุมบดบังคมไปบน ฟ้าฮ้องวนไปไขว้ ลมแฮงใหญ่ปัดวาด น้ำละหลาดหนองหลาย ทั่วเวียงใจ๋ใหญ่กว้างดังต๋าตั้งนาเต นางเตวีหน่อไท้ข้าพระใหญ่ เถิงมาก็ผะสูติปุตตาหน่อเนา งามบ่เศร้าเป๋นจาย ฮูปกิ่งผายหลาย หลากกั๋นออกจากข้าพระมารดา ผงเมินต๋ากำนึ่งแล้วก็กาดแก้ววำวายกั๋นว่า ต๋ายมวยหมอดนางแก้วยอดเตวี บ่ฮู้สายสะเหลลูกหล้าต๋าย ความหน้ามรณะก็โอมปุตตาอ่อนน้อย แล้วกล่าวถ้อยไขกำเถิงองค์ธรรมหน่อเนา กั๋นเป๋นจั่วเจ้าอลินตุมว่า ดูราสายบุญสุมเหยเจ้าปี้ อันอยู่ตี้ไก๋กั๋น ทุกคืนวันค่ำเจ๊ากองหาปี้เจ้าบุญนา บัดนี้นาลูกแก้วเกิดมาแล้วเป๋นจาย ปูนเสียดายแต๊ไส้ คือปี้ได้มาขาดยังจอมขวัญลูกน้อย ผงอ่อนน้อยเด็กขานางบุญนาถนอนเนา เตวีเจ้าอลินตุมตุ๊กข์โศกสมหลายแหลด น้ำต๋าแม่ลามไหลอุ้มใส่ใจ๋ลูกไทย ร้องร่ำไห้ไปมาแล่นนา อันทะในกาละนั้นเล่านางหน่อเนาเตวี อันเครื่องเกศกสาวเล็งผ่อหน้าปุตตา จึงฮู้กิริยาว่าลูกน้อย ได้กาดก้อยเป๋นผี ความโศกีหลายแหลกก็เกิดแก่นางนาฏ ไห้ฟาดฟาดไปมาอุ้มปุตตาหน่อเนา ใจ๋ไม่เอามัวดำแล้วไขกำกล่าวถ้อย มีบอดน้อยหลายประก๋านว่าเจ้ากุมารเหย ลูกแก้ว เกิดมาแล้วปอยต๋ายไป แม่มีใจ๋ไม่เอาหวังเปิ้งเจ้าไปนา ป๊นจากข้าเข้าใจ๋ตุ๊กข์ยากไร้ คืนวานอกเป๋นควันโวกฮ้อน ดูแลลูกน้อยอ่อนบุญนา แม่ตาหลงข้าพาและเก่า ฮักหน่อเนาดังหัวใจ๋ เมื่อจ๋ำอ้ายก้อยยอดยอง กั๋วลูกในต๊องไหวคลอด ยามแม่นอนก้อยขมเต้า กั๋วลูกเต้าเจ็บคิง ยามต้วงเต็งแม่ก้อยผ่อน ของกิ๋นฮ้อนบ่นากิ๋น ฮักษาศีลตุ๊กเมื่อ หื้อหน้าบุญเผื่อลูกหลาน เมื่อไปหน้าหื้อลูกได้อยู่ผูกสัตย์สันดี ลูกสายสาลีหน่อแก้วเกิดมาแล้วปอยมรณา เจ้าเกิดมาต๋ามจาซ้ำบ่ได้หันหน้าป้อเจ้า แม่ไม่เอาขีบมอง น้ำต๋านองบ่ขาด ตกไม้หมาดเครื่องกา ให้หาสามีกาบอดแล้ว ซ้ำลูกแก้วต๋ายเน คนโลกีหนุ่มเฒ่า ใผจักเต้าเฮาลา อันตุ๊กขาลำยิ่ง บ่มีสิ่งใดมาปาน ดูราเจ้ากุมาร น้อยหน้าต๋ายดับขาด เมื่อมอนกั๋นดังนครใหญ่กว้าง แม่อยู่สร้างเป๋นเตวี เจ้าต๋ายหนีกาพราก บ่กึ๊ดยากสันใด เจ้าเวียงใจ๋หนุ่มเฒ่า จักเอาเจ้าสละสลง เปื้ออาบองค์เก้าเกศ โดยผงเตศจวนจาน เอาจันทร์มันหลบไล่ จากห้องใจ๊เนือนเนือง จุ่มเจ้าเมืองโพธิ์จลาด จักแป๋งผาสาทหลังก๋าย มีขันหงายซ้อนเนตร น้ำแต้มขีดปัดดับปัดดา หื้อโสภาดังแต้ม จึงผอดแย้มยิ่งกิ๋นต๋าดังหงสาตั๋ว ก้าเขินสู่ฟ้าไปบน จุ่มหมู่คนตั๋วเต้า จากห้องเศร้าเนืองนาน ลูกจอมขวัญหน่อเนา แม่หวังเปิ้งเจ้าปางซอย ยามกาดก้อยมรณา กั๋วมื่นต๋าเหลือกข้าง คือลูกอ้างเล็งดู อยากหื้อต๋าแม่กูเหลือเลิก หันเถิงเหงือกไปใน สองมือไปโอบไว้ อยากหื้อได้เครื่องเกเจ้าต๋ายหนีกาพราก แม่นี้หากหมองผ่าน จักส่งสาก๋านคือเจ้า แม่นี้เล่าเองเดียว บ่มีเกี่ยวเปื้อนป้อง บ่มีปี้น้องวงศา จุ่มเอาอาป้าปู่ บ่มีอยู่แดนใด แม่เข็ญใจ๋ต๋ามก้อย เอ็นดูลูกน้อยคำใจ๋ อันมาต๋ายละแม่ตุ๊กข์นักแก่ เครื่องเกนางเตวีหน่อไท้ เยียะฮ้องไห้ไปมา อุ้ม ปุตตาลูกน้อย บ่สวาป่อยปงวางแลนา เมื่อนั้นนางพราหมณีผู้เฒ่าเมียเศรษฐีเก๊าเงินนา ได้ยินเสียงจ๋ากล่าวถ้อยแห่งนางอ่อนน้อยเตวี อันไขวันตี้กล่าวโอกับลูกนางอยู่เนืองนาน นางก็เร็วปันกล่าวจีว่า ดูราอินเนกเอิกนา บอกฮู้เวลาเวลำยามมืดค่ำ ข้าใค่มึงป้อยมาไกลข้าต๋าย คนตังหลายมวลหมู่ผงหลับอยู่จุคน คนมึงป้อยมากวนซ้ำจ๋มอยู่บ่มบ่มอยู่บ่ฮู้แก่ อีผีพายเผ็ดยักษ์บ่เป๋นดีข้ากับกู กูเอ็นดู ปามาอยู่ปืนแก้วกูโตเยียะซ้ำนี้ เสียงแบบเบาค่ำมาก็เห่าดังมา นางพราหมณีจ๋าแจ้งด่านางหนอนละเตวี เป๋นกำบ่ดีจ๋าถ้อยมีบอดน้อยหลายประก๋านแลนา ตี้นั้นวรรณะปะพาหนอดเนา งามบ่เศร้าราชเตวี กั๋นนางพราหมณีแจ้งด่าเป๋นกำหยาบจ๊านานา ก็อดสาตังต่อขันติก่อไปใน บ่มีใจ๋โขดไหม้ ก็ย่อมือไหว้อัญจุลีจ๋ากำดี ต้านเล่าว่า ข้าแต่แม่เจ้าบุญนา ข้าประสูติปุตตาอ่อนน้อยแล้ว กัดก้อยวำวายโศกทุกข์หลายเหลือแล ก็เกิดแก่ผู้ข้าอันเป๋นลูกและเป๋นพี่ น้ำต๋ามีของใค่อยู่จะใจ๊ตนเดียวแลนาแม่เฮย ตี้นั้นนางพราหมณีซ้ำด่ากำลายกว่าเจ็บใจ๋ว่า อีจังไรขัดใจ๋มึงของใค่นั้นโสด มีประโยชน์สังจ๋าคนใก้กามวยมอด เดือนดับรอด 15 ค่ำวันศีลพร่ำมาควาย บ่ควรเอาไว้แหมคืน แม้นมึงคืนกระด้าง บ่เอาไปขว้างปัจจาหรือปงป่าไพรสน กั๋นหมู่คนน้อยใหญ่มากั๋นใส่ขอนพี ถือว่าเป๋นกาลีไม้เดือดปาก หื้อเกิดพญาเสือจักมาสอดล่าหมู่ผีข้าเตียวคน จุ่มหมู่คนน้อยใหญ่ต๋ายบ่เว้นไว้วันใด โบราณไขกล่าวจี้ว่าก๋านเยื่องนี้ขึดหลาย มึงจงขวายยานจาเอาลูกและมึงไปเสียตี้ในป่ากว้างแดนตาตั้งดงลีนแดนเตอ เมื่อนั้นนางเตวียอดซอยก็ตอบถ้อยขีดยาว่า ข้าแต่แม่บุญนาเป๋นเจ้า ข้าไม่เอาลำโลนคืนนี้ป๊นไปก่อน ขอได้ผ่อนวางปาดย้อน บอกหันตางใต้ฝนข้าใหญ่ก็ตกลง เมื่อตั๋วโขงเวียงกว้างขอแจ้งสว่างคันใสจักเร็วไว บอดจะเอาลูกลาไปเสียจาแลนาแม่เฮย เมื่อนั้นนางพราหมณีใจ๋บาปซ้ำกล่าวกำหยาบแจ้งด่ากำ หลายกว่าแต่งใจ๋ว่า ดูราอีจังไรบาปบายแสงของใค่อื้อขาง หื้อกูวางเจืองง่าย หื้อกูนี้หน่ายมึงหลาย อีผีพายหยาบจ๊า อีขี้ข้ามึงเหย สังละเลยกำกล่าว เยียะสัวกาสักหาว หน้ามึงขาวใจ๋มึงดำ อีลิยำใจ๋ถ่อย บ่เอาถ้อยกำโก วันพูกดูแจ้งตี้ตั๋วมึงนี้โต้ษนักหลายแลนา ติดนั้นวันนะพระพาหนอเนาเตวีเจ้าอลินตุมนางพรามณีลุมดาดยอเป๋นกำปอเต็งใจ๋ ก็คะนิงในกึ๊ดรอดว่าเมื่อเป๋นยอดเตวีเจ้าปุรีใหญ่น้อยย่อมกล่าวถ้อยจะหวานผู้ใดขานเข้าขาดกำประมาทกับเขาโต้ษบ่เบาหลายแหลกอันยากแก่พรามณี ใค่ว่าตี้หยาบจานจะแจ้งด่าเขาลาป้อยหลังมานั้นเล่า กำไม่เอาสังไว้มาเลยไล่ลาวี คือนางพรามณีใจ๋ถ้อยจะแจ้งป้อยนั้นนา ควรอดสาบไว้มันบ่ด่วนสั้นใจ๋ไฟ โกธาไปนั้นเล่าย่อมจักเปล่าสูญโญ ความโกโธเอาไม้ปาคือได้เครื่องเกศนางเตวียอดซอยเกิดรำถ้อยในใจ๋น้ำต๋าไหลอาบหน้า ตุ๊กข์โศกานำนาอุ้มปุตตาลูกแก้ว อันต๋ายแล้ว กระพากหนีออกจากทุญเยีย เตียวสัตว์เสียสละสายฟ้าฟาดตังๆ ผ่อข้าสั่งบอกหันตี้มืดเสี้ยงตี้มิดมีนางเตวีน้อยหน่อเล็งแลผ่อตังไป โดยอาศัยฟ้าแมบเสียงฟ้าแลบเป๋นกำฝนตกหำบ่ขาดหนาวขนาดนำนาจุมวัฏฏาเปียดจุมนางก้อยอุ้มลูกน้อย แล้วจักก้อยเตียวไปโดยมีใจ๋เอาไม้ลองลำไห้เตียวตางแล่นนาต๋ามมาตาง ประกาศเส้นต สัทธาอัคหาสัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าติโลกาจารย์ ไขนิทานไปแจ้งพระจิ่งแสงเตสนาเป๋นคาถาบาทถ้อยว่าจะโส กาสะสันตาปะหะตัญญาโลตันติสัจจะเอกิงกามะทังปุณตาอุเลกัญจาปิจารันติตะโสติสังสี ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติละเสี้ยงขาดตัณหา ส่วนนางบุญนาหนอเนาเตวีเจ้าอลินตุมตุ๊กข์โศกสุม เอาไม้อุ้มลูกไท้เตียวตาง ลาดคุ้มขวางปัญญาดังเป๋นบ้าเมาวน บ่ฮู้คนตกออก บ่ฮู้สันโลกแดนใด อุ้มลูกไปจะใจ๊ก็ไปรอดใส่ประตู๋เวียง ก็จะเสียงกล่าวถ้อย ว่าข้าแต่นายลอยหนุ่มเนาอันอยู่เฝ้าประตู๋ ขอมุตูแก่ข้าอันต่ำจ๊าตกผ่านตุ๊กข์ปาปานหลายหลาก มีพวกหากหนีไกล ตุ๊กข์เหลือใจ๋แต่เล่า มีลูกเต้าเป๋นจาย ซ้ำมาต๋ายกะพรากจากโศก นำศพซากไปสู่ในตี้อยู่ป่าจ๊า ฝังในป่าดงไพร ขอมีใจ๋เผื่อแผ่ไขประตู๋ แก่ข้าน้อยอันต่ำก้อย เคืองเคนแดนเตอติดนั้น ผู้เป๋นนายเฝ้าประตู๋กั๋นนาง บุญจูหนอเนาบุญบ่เศร้า ราชเตวีไขว่าเตจิบอกว่าขอไปนอกเวียงใจ๋ ก็จ๋ากำไปตอบถ้อยว่า ดูรานางยอดซอยบุญนา บัดนี้นาค่ำแล้ว ท้าวต๋นแก้วขอคำไข จากกำสั่งไว้ว่า ประตู๋ใหญ่ค่ำลา ใผบ่ถ้าจะไข แม้นผู้ใดเปิดออก โต้ษละมอกนักหลาย ผู้เป๋นนายตะวันลา ไขขีญาบอกเล่า คือฮู้เก๊าต๋ามมีแลนา เมื่อนั้นนางเตวีหน่อไท้ออกประตู๋ หนใต้บ่ได้ ลุกเอาไม้นำหน้า จักเอาปุตตะไปป่าจ๊า ก็ซ้ำผ่อแน่ไปสู่ยังตี้อยู่ ประตู๋ใจ๋หนวันตกในนั้นเล่า นางหน่อเนาไปรอด ก็ยังจอดเล็งดู หันในประตู๋ยังอยู่ ก็เข้าไปสู่บัดเดี่ยว แล้วจะเหลียวกล่าวจีว่า ขอไขประตู๋นี้คือข้า จักไปป่าจ๊าเสียผีบัดนี้แด่เต๊อะ เมื่อนั้นนายประตู๋นั้นไส้กะนางนาไท้มาจา ก็ไขขีญาบอกเล่าว่า กูเฝ้าประตู๋เจ้านายกูบอกจีว่า ประตู๋นี้มืดค่ำกั๋น คือคนพร่ำเข้าออกยังในนอกปุรี โต้ษอันมีหลายแล จักตกแก่ต๋นกู นายประตู๋ผู้เฒ่าได้บอกเล่า ไขปานยังจอมขวัญยอดสร้อย อันอุ้มลูกน้อยกับอก น้ำต๋าตกอาบหน้า ตุ๊กข์โศกาเคืองเข ไขว่าตี้บอกเล่าลานายเฒ่าประตู๋แลนา อันว่านางเตวียอดสร้อยกั๋นกล่าวถ้อยขีญา จำลานายประตู๋หนวันออก ถูกต้องบ่เอาไม้ เยียะฮ้องไห้กอดเยียะเตียวไป น้ำต๋าไหลกะพาก อุ้มศพซากปุตตา รีบไกกาเตียวไต่สู่ประตู๋ใหญ่ คนเหนือฝนจดเจือดละลาด ตกบ่ขาดเป๋นสาย ลมแฮงหลายปะตอง ฟ้าลามร้อง อื้อขางฟ้าแมบสางมามา แสงวาบวาบต่อต๋านางบุญนาน้อยนาฏ ไห้ฟ้าฟ้าเตียวตางเป๋นมหาปางหลายหลาก อุ้มศพซากไปรอดประตู๋ยอด หนเหนือฝนตกเหลือบ่อนยัง นางฟ้าวฟั่งไปสู่ยังตี้อยู่นายประตู๋แล้ว ถามดูบอดจาว่า ต้านหัวหน้าตะวาลา ขอคุณนาข้าน้อย อันต๋ามก้อยเคืองเกลูกต๋ายเน่ ความนาจักเอาไปป่าจ๊าดงตาน ขอไขประตู๋ปันได้ออกไปภายนอกปุรีกั๋นเสียผีเมี้ยนแล้ว จักกาดแก้วคืนมาแลนา ตี้นั้นนายประตู๋นั้นเล่า ก็บอกเล่าขีญาว่า ดูรา นางบุญนาเหย น้อยอ่อนเจ้นปูหม่อนนั้นไกล ก๋านคนผู้ใดนั้นไส้ ไขประตู๋ใหญ่เปิดออก โต้ษละมอกเด็ดเลด ยามรายตี้ค่ำลา ผีหยาบจ๊าปาลา ขอคึกหน้าอุบาท จักมาปาดปุรี หื้อเคืองเขไม่เอา คนหนุ่มเฒ่าหญิงจาย ตังงัวควายจ๊างม้า จากความหน้ามรณะ ตังหมูหมาเป็ดไก่ต๋าย เสียงไขว้ตังเมือง ได้ขี้เขืองต๋ามก้อย คนใหญ่น้อยต๋ายเนตร ยามรายเตดนั้นเล่า บอกว่าเจื้อเจ้าสายนาย ตังญิงจายใค่ต๋าย คือเมียดไว้สันดี กั๋นรายเตดรุ่งแจ้ง ไปจุกแห่งเวียงใจ๋ ประตู๋ไขเปิดแล้ว นางหน่อแก้วกัญญา ก้อยเอาปุตตาลูกหล้า ไปป่าจ๊าเสียผี แด่เต๊อะเนติตัง ขิยา สังวรรณนาวิเศษ จากห้องเขตอรินตุม ผูกถ้วนห้า ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม อรินตุมผูกถ้วนห้า แบบล้านนาก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ได้สดับฮับฟังกั๋น ว่าธรรมอรินตุมผูกนี้เปิ้นได้กล่าวเถิงอะหยัง เพราะว่าบางพ่องก็ฟังแต่ต้น มิ่งหลับไปก็บ่ได้ฟังตังป๋าย บางพ่องก็ฟังเป๋นภาษาเตสน์แบบล้านนาก็บ่ใค่ฮู้เรื่อง ก็จ๋ำเป๋นต้องมาสรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ได้สดับฮับฟังกั๋นแถม ว่าธรรมอรินตุมนี่เปิ้นได้กล่าวเถิงอะหยัง ความเป๋นมาเป๋นไปของธรรมผูกนี้เป๋นจาใด อันว่าธรรมอรินตุมผูกถ้วนห้านี่ ศรัทธาก็ย้อนไปหาผูกถ้วนสี่แหหน้อยเนาะ ตี้เจ้าอรินตุมได้ไปติดหนี้ปู่พราหมณ์ ได้เอาคำ 500 นั้นไปจกไปแจกจ่ายเป๋นตานนี่ ก็เลยได้เอาตั๋วเก่ากับนางวรรณประภามเหสี เป๋นภริยา ได้ไปแลกไปขายตั๋วเก่าเป๋นค่าใจ๊ เป๋นค่าทาส ก็เลยได้นำเอานางวรรณประภาไปขายตี้นึ่ง และตั๋วเก่าก็ไปขายแถมตี้นึ่ง ก็มาเถิงผูกถ้วนห้านี่ ศรัทธาญาติโยมต้านตังหลาย ก็ในคืนนึ่ง นางวรรณประภานั้นก็นอนอยู่ปื๊นทุเข้า ปื๊นหลองเข้า บางตี้เปิ้นก็ฮ้องทุเข้า บางตี้ก็ฮ้องหลองเข้า บางตี้ก็ฮ้องเยียะเข้าเนาะ นางวรรณประภาก็เลยนอนอยู่ปื๊นหลองเข้า คืนนั้นก็เป๋นคืนตี้ฝนตกลงมา มีตึงลม มีตึงฝน เป๋นพายุหาใหญ่ ปั๊ด ศรัทธาญาติโยม น้ำปอไหล ก๋างกองนี่น้ำปอไหลล่องห้องลอ ศรัทธา บ่าเก่านี่ฮ้องห้องลอเนาะ ห้องลอห้องน้ำนี่นะ ละอ่อนบ่าเดี่ยวบ่ฮู้จักละก้าเนาะ ห้องลอ ถ้าถามว่าห้องลอฮู้จักก่อ บ่าอ่อนบ่าเดี่ยวบ่ฮู้จักแล้ว น้ำปอไหลละศรัทธาญาติโยม ในคืนนั้นนี่ นางก็ได้ประสูติลูกออกมาคนนึ่ง เป๋นปอดจาย มืนต๋าออกจากต๊องแม่ออกมากำเดียว เพราะว่าแต่ก่อนนี่บ่มีโฮงยกโฮงยา ก๋านแพทย์ก๋านฮักษาหยังก็บ่ได้เจริญอย่างบ่าเดี่ยวนี้ แล้วก็ซ้ำนางนี่ก็เกิดคนเดียวเหีย ศรัทธาญาติโยม โอ้ ลูกของนางนี่เป๋นปอดจาย รูปร่างหน้าต๋าก็น่าฮักน่าจัง ก็เกิดออกมากำเดียวก็ได้ต๋าย ศรัทธาญาติโยม นางวรรณประภานี่ก็ หลังจากเกิดลูกมาแล้วก็ต๋ายลืมคิงไป ในธรรมเปิ้นว่าต๋ายลืมคิง ต๋ายลืมคิงไป บ้านเฮาก็อาจจะสลบนะเนาะ เพราะว่าเกิดลูกนี่ โอ้ ถ้าใผเป๋นแม่คนนี่ จะฮู้เนาะ อาตมาภาพเป๋นป้อจาย ได้ก่าเกิดมา ออกจากต๊องแม่มา ก็บ่ฮู้ความฮู้สึกฮู้สาว่าเกิดลูกเป๋นจาใด ก็พรรณนาอย่างเปิ้นว่านั้นนะ แต่จะพรรณนาบ่ได้หันภาพหรือว่าความฮู้สึกบ่ได้ บ่เหมือนกับศรัทธาญาติโยมตี้เกิดลูกออกมานี่ นางก็สลบไปแล้วก็ฟื้นคืนมา ศรัทธาญาติโยม นางก็ฟื้นคืนมาแล้วก็มาหันใส่ลูก ก็มาฮ้องลูกอะเนาะ ลูกข้านี่ อะหยังดักปิ้งยิงวอย บ่ฮ้องบ่ไห้สักอย่าง มายุบผ่อลูก เปิ้นว่า โอ้ ลูกต๋ายไปเหียแล้ว โอ้ เป๋นเสียอกเสียใจ๋ ศรัทธาญาติโยมต้านตังหลาย เป๋นไห้ไห้หุยหุยเนาะ ผ่อลูกตั๋วเก่าต๋าย ไห้แต่กะ ไห้จ๋นน้ำต๋าปอจะเป๋นสายเลือด เพราะเอ็นดูลูก ก็ว่า โอ้ ลูกนี่เกิดมายังบ่ได้หันหน้าป้อเตื้อ ป้อก็อยู่ไก๋เหีย ป้อพญาอลินตุมก็มาอยู่ไก๋ แม่ก็อยู่นี่คนเดียว ป้อก็ไปอยู่คนเดียว อยู่ไก๋ ต่างคนต่างอยู่ ก็บ่ฮู้ว่าแม่นี่มาเกิดลูกปุตต๋า สามเจ้านี่เกิดมานี่ โอ้ ก็ยังได้เถิงแก่ความต๋าย เกิดมากำเดียว โอ้ แล้วจะเยียะใดเหีย อีหลอ จ่มๆ ซ้ำๆ ก็มันเป๋นเวรเป๋นกรรมอย่างล้ำเหลือ มันเป๋นตุ๊กข์อย่างล้ำเหลือ เกิดออกมาก็มาต๋าย โอ้ ไห้อยู่หั้นนะ ศรัทธาญาติโยม ก็มาพรรณนาว่า ลูกเอ๋ยนี่ ตั้งแต่แม่ตะลงคัพภะต๊องมา 1 เดือน 2 เดือน 3 เดือน จ๋นเถิง 9 เดือน 10 เดือน เกิดลูกมา เจ้าบ่ได้เกิดมา แม่ก็ โอ้ ได้ผ่อได้กอย ก้อยเยาะก้อยหย่อง จะเตียวแฮงก็กั๋วกระเทือนลูกในต๊อง ก้อยเยาะก้อยหย่องไป กั๋วลูกในต๊องแม่มันเฟือนมันไหว ยามแม่นอนแม่ก็ต้องก้อยๆ นอน ต้องนอนตะแคง จะนอนคว่ำก็บ่ได้ กั๋วลูกในต๊องได้เจ็บได้เป๋น จะกิ๋นอาหารของเก็มของฝาด ของเผ็ดก็กิ๋นบ่ได้ เพราะว่ากั๋วลูกเผ็ดตวย เพราะว่าลูกนี่กิ๋นอาหารต๋ามสายสะดือเนาะ ก็เลยว่ากั๋วลูกได้กิ๋นเผ็ดกิ๋นเก็มก็จ๋ำเป๋นนะ ศรัทธาญาติโยม ได้กิ๋นของตี้มันจ๋างๆ ของตี้มันจืดๆ กิ๋นของฮ้อนไปก็กั๋วลูกฮ้อน กิ๋นของเย็นไปก็กั๋วลูกหนาว โอ้ แม่ก็อ่อมเปาะอ่อมปอยได้ดูแลไป โอ้ แล้วเจ้านี่ บ่ฮักแม่สักหน้อยลอ ยังบ่ได้หันหน้าแม่สักกำเตื้อ บ่ได้หันหน้าป้อสักกำเตื้อ เกิดมานี่ต๋ายไป โอ้ เป๋นตุ๊กข์ ศรัทธาญาติโยม นี่ ความเกิดก็เป๋นตุ๊กข์นะ ความพลัดพรากก็เป๋นตุ๊กข์ มีก้าตุ๊กข์อะ ศรัทธาญาติโยม เกิดมานี่นะ เพราะฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย เยียะใดเปิ้นตึงสอนอริยสัจสี่ ว่าต้องมีตุ๊กข์มาก่อน ตุ๊กข์ สมุทัย นิโรธ มรรค ถ้าเฮาหันความตุ๊กข์นี่ ศรัทธา เฮาก็จะได้หันอริยสัจข้ออื่นๆ ลอ ถ้าเฮาบ่หันความตุ๊กข์นี่ เฮาก็จะไปหันอริยสัจข้ออื่นๆ จาใด เฮานี่บ่หันสมุทัย บ่หันนิโรธ บ่หันมรรคอะ เพราะอะหยัง เพราะเฮาบ่ผ่อตุ๊กข์ เฮาบ่หันตุ๊กข์ เพราะฉะนั้นนี่ พระพุทธเจ้าสอนหื้อเฮาฮู้จักตุ๊กข์ เฮาเจ็บต๊องเนี่ย เฮาก็เป๋นตุ๊กข์ลอ ศรัทธาญาติโยม เฮาไข้หลับ เฮาก็เป๋นตุ๊กข์ เฮาเมื่อยเนี่ย เฮาก็เป๋นตุ๊กข์เนาะ เฮาบ่สบาย นั่นคือตุ๊กข์แหละ มันบ่ม่วน นี่คือตุ๊กข์ และสมุทัย สาเหตุของตุ๊กข์คืออะหยัง เฮาก็ต้องกึ๊ดละ เซาะหาสาเหตุแล้ว ว่าวันนี้เฮาเมื่อย ตะวานี่เฮาไปตากแดดก่อ ตะวาไปตากฝนก่อ ตะวาไปตากแอร์ก่อ ตะวาอากาศเปลี่ยนแปลงก่อ นี่คือสมุทัย เฮาต้องเซาะหาสาเหตุแห่งตุ๊กข์ นิโรธ คือเฮาต้องหายเนาะ นิโรธคือหาย หายเลย แล้วเยียะใดถึงจะหาย ก็ต้องไปเซาะหามรรค ตุ๊กข์ สมุทัย นิโรธ มรรค เยียะใดถึงจะหายอ่ะ ก็ต้องไปหาหมอ ต้องไปกิ๋นยา ต้องดูแลสุขภาพตั๋วเก่า ว่าเฮาไปตากแดดมา ต่อไปเฮาบ่ไปตากแดดแล้ว มันจะเมื่อย เฮาไปตากฝน ต่อไปเวลาฝนตก เฮาก็บ่ออกไปไหนแล้ว เฮาก็จะเมื่อย เนี่ย ศรัทธาญาติโยม เพราะฉะนั้นต้องหันตุ๊กข์ก่อน นางวรรณประภานี่ก็เหมือนกั๋น ได้หันตุ๊กข์แล้ว ว่าเกิดก็เป๋นตุ๊กข์ ความพลัดพรากก็เป๋นตุ๊กข์ เนี่ย ศรัทธาญาติโยม ความเกิด ความแก่ ความเจ็บ ความต๋าย กู้คนก็จะต้องได้ปะได้เจอ แต่ว่าปะแล้วเนี่ย เฮาจะอยู่กับมันได้จาใด นางก็มาพรรณนาว่า ลูกเฮย ลูกนี่มาต๋ายอยู่ก๋างบ้านก๋างจอง ถ้าว่าลูกนี่อยู่กับแม่ แม่อยู่ในบ้านในจองแล้วเนี่ย อยู่ในบ้านในจอง อยู่ในบ้านในเมืองเนาะ เป๋นดั่งมเหสีกับเจ้าป้อพญาอลินตุมเนี่ย โอ้ ลูกเหย จาวเมืองก็จะมาแต่งสร้างปราสาทหลังก๋าย มีขันหงาย ซ้อนหนีดน้ำแต้มขีด ประดับประดาหื้อโสภาดั่งแต้ม ยิ่งผ่อแย้มยิ่งกิ๋นต๋า ดั่งหงสาตั๋วก้าเหินขึ้นฟ้าไปบน นี่เปิ้นพรรณนาเนาะ ว่าอยู่ในบ้านในเมืองนี่ โอ้ เปิ้นจะใส่ปราสาท จ้างติดจ้างสลักก็มาสลัก จ้างไม้ก็มาแป๋งไม้ จ้างตอกก็มาตอก มาจ้วยกั๋น จะแป๋งไม้ปราสาทใส่ศพใส่ซาก ลูกก็จะได้อาบน้ำทาจวนจั๋น จาวเมืองก็จะมาส่งสก๋านตานขาบหื้อ ส่งสก๋าน จาวเมืองก็จะมาจ้วยกั๋น นี่แม่อยู่คนเดียว แม่ก็บ่ฮู้จะเยียะจาใดลูกเฮย นางก็พรรณนาไห้เนาะ ไห้ตวยอู้ตวยก็จ่มอุ้มอุ้มอ้ำอ้ำอยู่ปื้นต๋าล่างหลองเข้าหั้นเนาะ ฝนก็ตกอะ ไห้ก็เสียงกั๊ดเสียงเย็น โอ้ ศรัทธาญาติโยมกึ๊ดสภาพผ่อกั๋นเนาะ อะโต้ จะวังเวงขนาดไหนนี่กั๋นเนาะ เพราะว่าสมัยนั้นมันก็สมัยต๋ามโกมว่าก้าเนาะ ยังบ่มีเครื่องสมัยเทคโนโลยีอย่างตึงวันนี้เตื้อเนี่ย นางก็ไห้ๆ จ่มๆ ซ้ำๆ อยู่ปื้นหลองเข้า นางพรามณี เมียของเศรษฐีตี้ได้ซื้อเอานางวรรณประภาไว้นี่ ได้ยินนางเตวีได้ไห้อย่างอั้นแล้ว ก็มาด่าแหละ สูมาเต๊อะเน่อ อันนี้ด่าในธรรมนะ ว่าอีผีห่า อีผีพาย มึงหยังมาบ่ฮู้จักเก๋งอกเก๋งใจ๋ ยังหุยหุยไห้ไห้ อีล้ำเหลือ นี่เปิ้นหลับเปิ้นนอนกั๋น สูจะมาจ่มจ่มซ้ำซ้ำนี่ โอ้ เป๋นตี้บ่ฮักนะมึงนี่นะ เนี่ย กูหยังมาใจ๋ขึ้นนะ นี่ลูก รอวันพูกก่อนเต๊อะ โอ้ ข้าจะไปโลงเฮือนไป จะไปซัดปากมึงกำนะ นี่เนาะ ตบซ้ายตบขวาแหกำลอ นี่เนาะ อะหยังล้ำเหลือ เปิ้นหลับบ่หลับ เปิ้นนอนบ่นอน มาจ่มนี่ จ่มอย่าล้ำเหลือ หุยอย่าล้ำเหลือ ไห้อย่าล้ำเหลือ นี่เนาะ นางวรรณประภาก็บอกว่า โอ้ แม่เศรษฐีเหย ตี้ข้าไห้ข้าจ่มนี่นะ บ่ใจ้ว่าเป๋นอะหยังอะ ลูกข้า คืนนี้นี่ข้าเกิดลูกออกมาแล้ว เจ็บก็เจ็บ แม่เหย ปอต๋ายไปเตื้อแล้ว ฟื้นคืนมา มาหันใส่ลูก มาซวามลูก แปลว่าลูกต๋ายไปหำแล้ว แม่เหย ข้านี่อย่ามาตุ๊กข์มายากอีล้ำเหลือ ขอแม่เศรษฐีจ้วยกำเต๊อะ นางเศรษฐีก็ว่า โอ้ สูนี่ บ่เก๋งอกเก๋งใจ๋ ต๋ายก็ต๋ายไปนะกะ คนต๋ายก็ต๋ายไปโลด สูไห้มาจะเป๋นสายเลือด น้ำต๋าจะเป๋นดั่งสายเลือด ไห้จ๋นเลือดออกมาจากต๋า ลูกสูก็บ่ฟื้นคืนมาได้ ไปเลย เอาลูกสูไปส่งสก๋านตานคาบไปเลย จะไปหื้อมันได้ป๊น คืนนี้เป๋นวันศีลเนาะ เป๋นวันศีลเดือนแฮม 15 ค่ำเดือนดับวันนี้ เปิ้นบ่หื้อเอาไว้แฮมคืน หื้อเอาลูกมึงนะ ไปปาจ๊าเสียผีเหีย ออกจากบ้านไปค่ำคืนนี้เลย จะไปหื้อได้เกิดหานี้ เกิดความคึดความจา กั๋นว่าวันพูกเมื่อเจ๊านี่ มึงเอาศพนี่ข้ามวันน่ะ เกิดคนในบ้านในเมืองต๋ายล้มต๋ายกั๋นเป๋นเส้นเป๋นสายลอ ได้ต้องคึดลอ บ้านเมืองแห้งแล้งลอ ฝนบ่ตกชอบต๋ามฤดูกาลลอ คนตังหลายก็จะมาโต้ษมึงคนเดียวนะ กับว่าบ่ทำต๋ามประเวณีอะ เนาะ บ่ทำต๋ามประเพณีจารีตอันมาแต่ก่อน ไปหื้อศพ เอาศพมึง เอาศพมึงว่า เอาศพลูกมึง ออกไปจากบ้านจากเมืองไปป่าจ๊าบ่าเดี่ยวนี้ ก๋านว่ามึงบ่ออกไปค่ำคืนนี้วันพูกนี่ มึงจะมีโต้ษหลายเนาะ นี่ลอ นางวรรณประภาก็บอกว่า โอ้ แม่เป๋นเจ้าเหย ขอเต๊อะ คืนนี้นี่มันเป๋นศีลเดือนดับแม่เหย หนตางก็บ่หัน ฝนก็มาตก ฟ้าก็มาแมบมาผ่าเหีย ข้าก็กั๋วเหมือนกั๋นโล ขอเอาไว้นี่เหียคืนเต๊อะ วันพูกเมื่อเจ๊า พูกเมื่องาย เจ๊ามาขวายดีมา ข้าก็จะเอาออกจากประตู๋ไปสู่ป่าจ๊าเสผีก่ะ บ่ได้เอามาไว้ แต่คืนนี้มันดึกดึ่งเกิ่งคืนแล้ว แม่เศรษฐีหันใจ๋ข้าเต๊อะ ข้าก็ตั๋วคนเดียว บ่มีสามี นางเศรษฐีก็บ่เจื้อศรัทธา ด่าอยู่หั้นล่ะ ด่าบ่ซ้ำกำ จ่มอุ้มอุ้มอ่ำอ่ำ ด่าอยู่หั้นแล้ว นั่งด่า เจ็บแอว นั่งขี้คร้านด่าก็นอนด่าก็มีนี่ เฮ้อ นอนด่าไปก่อน นางก็มากึ๊ดว่า โอ้ มันเป๋นกรรมเป๋นเวรอะหยังปางก่อน ข้านี่อยู่ในบ้านในเมืองนี่ ข้าก็บ่เกยด่าใผก่อนโล แต่ว่ามันเป๋นกรรมเป๋นเวร ถ้าจะเศษกรรมแต่จาติปางก่อนแล้ว ตี้ต้องมาหื้อนางมาด่าเฮาอย่างอี้ ก็ทำใจ๋ศรัทธาญาติโยม ก็กั๋วเนาะ ก็กั๋วว่าจะอั้นเป๋นโต้ษเป๋นต๋าเนาะ ก็เป๋นโต้ษเป๋นต๋าดังอั้นแล้วก็ เลยได้อุ้มลูกไป ไปสู่ประตู๋เวียง ไปสู่เวียงหนตังใต้เนาะ ไปสู่ประตู๋เวียงหนตังใต้แล้วนี่ มันค่ำมันดึกแล้วเนาะ ศรัทธาญาติโยม ประตู๋บ้านประตู๋เมืองเปิ้นก็ปิดกั๋นแล้ว ก็นางก็ไปอู้กับนายจ่าประตู๋ว่า อัน ป้อเหย ข้านี่มีความตุ๊กอกตุ๊กใจ๋ ลูกข้านี่เกิดลูกออกมาคืนนี้ก็มาต๋ายไป ข้านี่ก็อยากจะเอาศพเอาซากนี่ออกไปสู่ป่าจ๊า ฝังในป่าในดงได้ก่อ ขอป้อผู้ฮักษาประตู๋นี่เปิดประตู๋หื้อข้ากำเต๊อะ นายตะวาลา นายประตู๋หนตังใต้ก็บอกว่า โอ้ มันผิดจารีตประเวณีมาแต่เดิมเน่อนางเน่อ เพราะว่ามืดค่ำมาแล้ว เจ้าพญาสั่งหื้อปิดประตู๋บ้านประตู๋เมือง บ่มีใผสามารถตี้จะออกได้ กั๋นว่าข้าเปิดหื้อนางนี่ ข้าก็จะได้ฮับอาชญากา อิโล ข้าก็จะได้ฮับอาชญา แล้วจะเยียะใดอ่ะ ก็ต้องรอหื้อมันแจ้งดีขวายงามก่อน เถิงจะเปิดประตู๋ได้ อั้นก็บ่เป๋นหยัง เดี๋ยวข้าจะไปประตู๋ตางอื่น นางวรรณประภาก็อุ้มเอาลูกเนี่ย เดินตางไปประตู๋หนวันตก ก็ไปขอร้องนายประตู๋นะ ศรัทธาญาติโยม ไปขอร้องนายประตู๋ เมื่อนายประตู๋ฮู้ดังอั้นแล้วก็บอกว่า โอ้ ข้านี่ก็จัดใค่หันใจ๋อะ ใค่เปิดประตู๋หื้อนางน่ะได้ออกไปละ แต่ว่าเจ้นปู่หม่อนปิดต๋า ได้เปิ้นตั้งกฎตั้งเก๋ณฑ์ไว้ว่า เมื่อค่ำยามคืนได้เปิดประตู๋ไป ผีตังหลาย เคราะห์ตังหลาย สิ่งบ่ดีบ่งามตังหลาย ก็จะเข้าบ้านเข้าเมืองมา และจะทำหื้อคนในบ้านในเมืองนี่ ได้เกิดสิ่งบ่ดีบ่งามเกิดในบ้านในเมือง คนตังหลาย งัวควายจ๊างม้าตังหลายก็จักต๋ายไป อันนี้ก็ย้อนว่าเฮาเปิดประตู๋ผิดเวลา กั๋นว่าเมื่อเจ๊ายามขวายมา ข้าก็จะเปิดหื้อกั๋นเนาะ เนี่ย ศรัทธาญาติโยม นางก็ไปขอร้องประตู๋หนตังใต้ ประตู๋หนวันตก สองประตู๋ก็บ่เปิดหื้อนาง และนางวรรณประภาจะเยียะจาใด ศรัทธาญาติโยมต้านตังหลายก็คอยติดต๋ามฮับฟังต๋อนต่อไป เนาะ ธรรมผูกนี้ก็จบลงไปตะอี้แล้ว ศรัทธาญาติโยมต้านสาธุชนตังหลาย ธรรมอรินตุม ผูกต้วนห้าก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ก็เหลือแหมสองผูกอั้นนา ศรัทธาญาติโยมต้านตังหลาย เหลือแถมสองผูก ผูกต้วนหก ผูกต้วนเจ็ด ก็จะอวสานแล้ว ศรัทธา นางวรรณประภาจะเยียะจาใด แล้วเจ้าอลินตุมกับนางวรรณประภาจะได้มาปะกั๋นอยู่ก่อ จะได้มาอยู่ตวยกั๋นอยู่ก่อ ก็ก่อยฟังกั๋นเน่อ ศรัทธาญาติโยม ก่อยลุกมาฟังกั๋นแถมในปุ๊ดต่อๆ ไปเนาะ ในปุ๊ดต่อๆ ไป เอาวิทยุเป๋นกู้เป๋นกีม เอาวิทยุเป๋นหมู่ ฟังครูบาอาจ๋ารย์ได้นำเอาพระสัทธรรม ได้เอากำสั่งกำสอนของพระพุทธเจ้ามาเตสน์เตสนา มาอธิบายขยายเนื้อความ หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังในแต่ละช่วงเวลารายก๋าน มะเหลียวผ่อก็ยังปอมีเวลาเหลืออยู่เนาะ ศรัทธาญาติโยมก็ ปุ๊ดก่อนนั้นก็ค้างๆ เนาะ ค้างๆ ในเรื่องของศีลเนาะ ในเรื่องของศีล อู้จ๋าเรื่องศีล ว่าศีลนี่เป๋นจาใดเนาะ ศีลนี่เป๋นจาใด ศีลนี่ศรัทธาญาติโยมต้านตังหลาย ศีลคืออะหยังเนาะ ศีลคืออะหยัง ปุ๊ดก่อนนั้นเฮาได้ฮู้ว่าศีลหมายเถิงอะหยัง วันนี้ก็จะอู้ว่าศีลคืออะไร ทำอย่างใดจึงจะจื้อว่าเป๋นคนมีศีล ศรัทธาต้านตังหลายก็ลองฟังผ่อเนาะ ศีลก็คือความบ่ล่วงละเมิดของผู้มีเจตนา ความตั้งใจ๋งดเว้นจากความชั่วทั้งทางก๋ายวาจ๋า และอาจตลอดไปเถิงใจ๋ตวย บางคนอาจจะบ่ล่วงละเมิดเพราะตั้งใจ๋ไว้ก่อน อย่างเช่นว่าตั้งใจ๋ว่าจะบ่ฆ่าสัตว์ก็บ่ฆ่าต๋ามตี้ได้ตั้งใจ๋ไว้ แต่บางคนก็บ่ล่วงละเมิดโดยตี้บ่ได้ตั้งใจ๋ไว้ก่อน ต่อเมื่อมีเหตุตี้จะหื้อล่วงละเมิดเกิดขึ้นเฉพาะหน้า ก็กึ๊ดงดเว้นบ่ล่วงละเมิด อย่างเช่นว่าหันงูปิ๊ดเลื้อยเข้ามาในบ้าน ฮู้ว่าเป๋นงูปิ๊ด ถ้าว่าขบใผก็อาจจะเถิงต๋าย ก็ยุบไม้ขึ้นมา หมายจะตี๋งูหื้อต๋าย แต่ด้วยความสงสารความเมตต๋าว่า งูมันก็มีชีวิตอย่างเดียวกับเฮา มันก็กั๋วเจ็บ มันก็กั๋วต๋ายเหมือนเฮา เฮาบ่ต้องไปเยียะมันอะ ก็เลยใจ๊ไม้นี่ยู้ไปเขี่ยไป หื้องูนั้นออกไปจากบ้าน ก๋านกระทำนี้ก็เป๋นศีล แต่เป๋นศีลตี้เกิดขึ้นเฉพาะหน้า โดยบ่ได้มีเจตนาว่าจะงดเว้นมาก่อน ศีลจึงเป๋นเครื่องขัดเกลาก๋ายวาจ๋ารวมไปเถิงใจ๋หื้อสะอาด เป๋นเครื่องขัดเกลากิเลสอย่างหยาบตี้จะล่วงออกมาจากก๋าย จากวาจ๋า มีก๋านตี๋ก๋านด่าเป๋นต้น ศีลนั้นแม้จะมีความหมายหลายอย่าง แต่โดยคนทั่วไปก็แป๋กั๋นว่าปกติ คือปกติตางก๋าย ปกติตางวาจ๋า ปกติตางก๋ายเนาะ ก็เป๋นกุศล มีกุศลจิตเป๋นเหตุหื้อเกิด จื้อว่ากุศลศีล ปกติตางก๋ายวาจ๋าตี้เป๋นอกุศล มีอกุศลจิตเป๋นเหตุหื้อเกิด จื้อว่าอกุศลศีล ปกติของก๋ายวาจ๋านี่บ่ใจ้กุศลและอกุศล ฮ้องว่าอัพยากตศีล ปาปชนมีอกุศลศีลเป๋นส่วนมาก มีกุศลศีลเป๋นส่วนน้อย กัลยาณชนมีกุศลศีลเป๋นส่วนนัก มีอกุศลศีลเป๋นส่วนน้อย พระอริยบุคคลตี้ยังเป๋นเสขบุคคลสามจ๋ำพวก คือพระโสดาบัน พระสกทาคามี พระอนาคามี มีกุศลศีลเพียงอย่างเดียว เพราะท่านเป๋นผู้มีศีลบริบูรณ์แล้ว พระอริยบุคคลตี้เป๋นอเสขบุคคล คือพระอรหันต์ มีอัพยากตศีลเพียงอย่างเดียว ในกิมัฏฐิยสูตร อังคุตตรนิกาย ทศกนิบาตข้อ 1 พระผู้มีพระภาคเจ้าอรหันตสัมมาสัมพุทธเจ้า ได้ทรงแสดงอานิสงส์ของศีลตี้เป๋นกุศล คือกุศลศีลตี้มีกุศลจิตเป๋นสมุฏฐาน แก่พระอานนท์ไว้ 10 ประก๋าน คือ นึ่ง ศีลเป๋นกุศล มีอวิปปฏิสาร คือความบ่เดือดเนื้อฮ้อนใจ๋เป๋นผลเป๋นอานิสงส์ สอง ความบ่เดือดฮ้อนใจ๋มีความปราโมทย์เป๋นผลเป๋นอานิสงส์ สาม ความปราโมทย์มีปีติเป๋นผลเป๋นอานิสงส์ สี่ มีปีติเป๋น มีปัสสัทธิคือความสงบใจ๋เป๋นผลเป๋นอานิสงส์ ห้า ปัสสัทธิมีสุขคือความสุขใจ๋ เป๋นผลเป๋นอานิสงส์ หก สุขมีสมาธิเป๋นผลเป๋นอานิสงส์ เจ็ด สมาธิมียถาภูตญาณทัสสนะ คือความหันด้วยญาณต๋ามความเป๋นจริงเป๋นผลเป๋นอานิสงส์ แปด ยถาภูตญาณทัสสนะ มีนิพพิทาวิราคะ คือความหน่ายความคลาย เป๋นผลเป๋นอานิสงส์ เก้า นิพพิทาวิราคะ มีวิมุตติญาณทัสสนะ คือความหันด้วยญาณเป๋นเครื่องหลุดป๊น เป๋นผลเป๋นอานิสงส์ และ 10 ศีลตี้เป๋นกุศลย่อมเถิงอรหันต์โดยลำดับโดยประก๋านฉะนี้ เพราะฉะนั้นนี่ โลกียศีลจึงเป๋นบันได หื้อเข้าเถิงโลกุตตรศีล เข้าเถิงอธิศีลสิกขา เป๋นอริยศีลได้ในตี้สุด มนุษย์คนเฮานั้นมีมากมายหลายประเภท งามพ่อง งามนักพ่อง งามน้อยพ่อง ดีนักพ่อง ดีน้อยพ่อง บางคนก็งาม บางคนก็ตึงงามตึงดี บางคนบ่งามแล้วก็บ่ดี บางคนมีความเรียบร้อย บางคนมีความหยาบคาย บางคนอ่อนโยน บางคนดุร้าย บางคนมีศีล บางคนบ่มีศีล สุดแต่กรรมจะจ๋ำแนกหื้อเป๋นไป ในจ๋ำนวนคนมากมายหลายประเภทเหล่านี้นี่ คนมีศีลเป๋นคนประเสริฐ ยิ่งมีศีลตวย ยิ่งงามตวย ยิ่งประเสริฐสูงสุด เหมือนดอกไม้ตี้มีสี มีกลิ่น ทำหื้อเป๋นดอกไม้ตี้งามครบถ้วนบริบูรณ์ ส่วนคนตี้งามแต่บ่มีศีลนั้นก็เหมือนดอกไม้ตี้งาม มีสี แต่บ่มีกลิ่น คนเฮาจะมีศีลได้ก็เพราะมีหิริโอตตัปปะ คือความละอายและความเกรงกั๋วต่อบาป ทั้งบาปของตั๋วเก่าและบาปของคนอื่น โดยอาศัยก๋านมีสติเตื๋อนต๋นเก่าว่า เฮาเป๋นสาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้บริสุทธิ์บ่ควรกระทำความชั่วดังนี้เป๋นต้น หรือเพราะเกรงกำครหาของผู้อื่นว่า ผู้นี้เป๋นสาวกของพระพุทธเจ้า เยียะใดจึงประพฤติชั่วอย่างนี้ เมื่อมีสติกึ๊ดได้อย่างอี้นี่ จิตใจ๋ก็อ่อนโยน บ่กล้าทำความชั่ว เมื่อบ่ทำความชั่วก็บ่เดือดร้อน ศีลจึงมีความบ่เดือดร้อนเป๋นผลเป๋นอานิสงส์ พระสัมมาสัมพุทธเจ้าทรงแสดงไว้ในมหาปรินิพพานสูตร ทีฆนิกายมหาวรรควา ผู้มีศีลย่อมได้รับอานิสงส์ห้าประก๋าน อานิสงส์ของเป๋นผู้มีศีลเป๋นจาใดพ่อง นึ่ง ย่อมได้รับโภคทรัพย์ใหญ่เพราะความบ่ประมาทเป๋นเหตุ ดังตี้พระท่านได้แสดงอานิสงส์ของศีลว่า สีเลนะโภคสัมปทา สอง เกียรติศัพท์อันงามของผู้มีศีลย่อมฟุ้งขจรไปไก๋ สาม ผู้มีศีลเข้าไปสู่สมาคมใดๆ ย่อมเข้าไปอย่างองอาจบ่เก้อเขิน สี่ ผู้มีศีลย่อมบ่หลงทำกาละ คือบ่หลงในเวลาต๋าย ห้า ผู้มีศีลต๋ายแล้วย่อมเข้าเถิงสุคติโลก อย่างกำบาลีว่า สีเลนะสุคติยันติ นอกจากนั้นพระพุทธเจ้ายังทรงแสดงไว้ว่า ผู้ที่หวังได้รับความรักใคร่สรรเสริญจากบัณฑิตตังหลาย ควรทำศีลหื้อบริบูรณ์ ศีลเป๋นตี้เปิ้งของผู้ประพฤติพรหมจรรย์ในพระพุทธศาสนา ศีลเป๋นเสมือนน้ำตี้ล้างมลทินคือความชั่วของสัตว์ตังหลาย อันน้ำในแม่น้ำตังหลายบ่อาจตี้จะล้างได้ ศีลยังผู้รักษาหื้อสงบเย็นบ่ร้อนรุ่มด้วยกิเลส กลิ่นใดตี้ฟุ้งไปได้ทั้งทวนลมและต๋ามลม กลิ่นนั้นย่อมเสมอด้วยกลิ่นศีลบ่มี บันไดตี้จะขึ้นสู่สวรรค์และบรรลุนิพพาน สีเลนะนิพพุติงยันติ ตี้จะเสมอด้วยบันไดคือศีลหามิได้ บุคคลแม้จะงดงามด้วยเครื่องประดับอันมีค่า ก็ยังบ่งามเต้ากับบุคคลตี้มีศีลประดับก๋ายวาจาใจ๋ ผู้มีศีลย่อมติเตียนตนเก่าบ่ได้ เมื่อพิจารณาเถิงความประพฤติของตนย่อมเกิดปีติทุกเมื่อ เพราะศีลมีอานิสงส์นักดังกล่าวมา ศีลก็เป๋นรากฐานแห่งคุณงามความดี และก็กำจัดความชั่วทั้งปวง ศีลมีอยู่สามระดับต๋ามเจตนาของผู้ฮักษา ศีลตี้บุคคลสมาทานฮักษา เพื่อต้องก๋านภวสมบัติและโภคสมบัติด้วยอำนาจตัณหา ความต้องก๋าน จื้อว่าหีนศีล คือศีลอย่างต่ำ ศีลตี้บุคคลสมาทานฮักษาเพื่อต้องก๋านหื้อตั๋วเก่าได้หลุดป๊นจากกิเลส จื้อว่ามัชฌิมศีล ศีลอย่างก๋าง ศีลตี้พระโพธิสัตว์ฮักษาเพื่อต้องก๋านหื้อสัตว์ตังหลายหลุดป๊นจากกิเลส จื้อว่าปณีตศีล หรือว่าประณีตศีล คือศีลอย่างประณีต ศีลมีตังศีลของบรรพชิต แล้วก็ศีลของคฤหัสถ์ ศีลของบรรพชิตแบ่งเป๋นสอง คือศีลของภิกษุณี ศีลของภิกษุเนาะ คือ 227 ข้อ และศีลของสามเณรมี 10 ข้อ ศีลของคฤหัสถ์ได้แก่ศีลห้า ศีลแปด ก็คืออุโบสถศีล สำหรับบรรพชิตนักบวช ตุ๊เจ้าพระเณร ต้านบ่มีพิษ บ่เป๋นภัยแก่ใผ เพราะอยู่ในกรอบของศีลตี้พระพุทธองค์ได้ทรงบัญญัติไว้ แต่คฤหัสถ์ตี้ปราศจากศีลห้าอาจเป๋นพิษเป๋นภัยแก่ตั๋วเก่าและผู้อื่นตวย ในตี้นี้ก็จะขอกล่าวเถิงศีลตี้คฤหัสถ์ควรฮักษา เพื่อขัดเกลากิเลสของตั๋วเก่า และเพื่อความสงบสุขของสังคม เพียงแต่ว่าทุกคนได้ปากั๋นฮักษาศีลห้าข้อ จาวโลกเฮาก็จะอยู่ตวยกั๋นโดยความปกติสุข ศีลห้านั้นมีอะหยังพ่อง ศีลห้าข้อ นึ่ง ปาณาติปาตาเวรมณี งดเว้นจากก๋านทำชีวิตสัตว์หื้อตกล่วงไป อทินนาทานาเวรมณี งดเว้นจากก๋านตื๋อเอาของตี้เจ้าของบ่ได้หื้อ กาเมสุมิจฉาจาราเวรมณี งดเว้นจากก๋านประพฤติผิดในกาม มุสาวาทาเวรมณี งดเว้นจากก๋านกล่าวเท็จ สุราเมรยมัชฌปมาทัฏฐานาเวรมณี งดเว้นจากก๋านดื่มสุราเมรัย อันเป๋นตี้ตั้งแห่งความประมาท เพียงแต่ฮู้จักว่าศีลห้าข้อมีอะหยังพ่องเต้าอั้น ยังบ่ปอเตื้อ ศรัทธาญาติโยมต้านตังหลาย ผู้ฮักษาก็ต้องฮู้ไปแถมว่า เปิ้นได้วางกฎวางเกณฑ์ไว้อย่างใดในก๋านวินิจฉัยว่าทำอย่างใด ทำเถิงไหนจึงจะล่วงศีล คือศีลขาด โดยใจ๊เกณฑ์ในก๋านวินิจฉัยตี้ฮ้องว่าองค์ของศีล เป๋นเครื่องตัดสิน ถ้าครบขององค์ของศีลข้อนั้นๆ ศีลข้อนั้นก็ขาด ถ้าบ่ครบตี้วางไว้ขาดไปข้อนึ่งหรือสองข้อก็ถือว่าศีลบ่ขาด แต่ศีลก็เศร้าหมอง องค์ของศีลตี้ต้านวางไว้ เป๋นเครื่องเตือนใจ๋หื้อสำรวมระวังบ่ประมาท ศีลข้อตี้นึ่งก็คือปาณาติปาตาเวรมณี งดเว้นจากก๋านทำชีวิตสัตว์หื้อตกล่วงไปนี่ มีองค์ประกอบห้า คือ นึ่ง ปาโณ สัตว์มีชีวิต สอง ปาณสัญญิตา ฮู้ว่าสัตว์มีชีวิต สาม วัฏฏะจิตตัง จิตกึ๊ดจะฆ่า สี่ อุปรักขโม เพียรเพื่อฆ่า ห้า เตนะมรณัง สัตว์ต๋ายด้วยความเพียรนั้น ถ้าครบองค์ห้า ศีลข้อตี้นึ่งก็ขาด ถ้าบ่ครบองค์ห้า ศีลก็บ่ขาด แต่ว่าศีลมันมีความเศร้าหมอง โต้ษของศีลข้อตี้นึ่งนี้ อย่างหนักทำหื้อไปเกิดในอบาย เป๋นสัตว์นรก เปรต อสุรกาย สัตว์เดรัจฉาน อย่างเบาทำหื้ออายุสั้นเมื่อเกิดมาเป๋นมนุษย์ เถิงนั้น โต้ษของก๋านล่วงศีลข้อนี้หนักเบาต่างกั๋น ด้วยร่างก๋ายของสัตว์นึ่ง ด้วยกุณของสัตว์นึ่ง ด้วยเจตนานึ่ง ด้วยความพยายามนึ่ง ก็คือว่าถ้าสัตว์ใหญ่โต้ษก็นัก ถ้าสัตว์น้อยโต้ษก็น้อย ถ้าสัตว์มีกุณนักโต้ษก็นัก ถ้าสัตว์มีกุณน้อยโต้ษก็น้อย ลดหลั่นกั๋นไป ถ้ามีเจตนาความจงใจ๋แฮงโต้ษก็แฮง ถ้าเจตนาความจงใจ๋อ่อนโต้ษก็น้อย ความพยายามนักเต้าใดโต้ษก็นัก ความพยายามน้อยโต้ษก็น้อย แต่อย่าได้กึ๊ดว่าเมื่อเฮาฆ่าสัตว์น้อย มีคุณน้อย มีความจงใจ๋อ่อน มีความพยายามน้อย โต้ษก็น้อย คงจะบ่น่ากั๋ว จะไปลืมว่าบาปอกุศลนั้น เถิงแม้ว่าจะเป๋นของเล็กน้อย ก็บ่ควรตี้จะทำ เพราะเมื่อสำเร็จเป๋นกรรมแล้วนี่ ย่อมปาไปอบายได้เช่นเดียวกั๋น โต้ษหนักก็เหมือนกั๋น เพียงแต่ว่าอาจจะไปอยู่ในอบายชั่วระยะเวลาอันสั้นบ่เมินเต้ากับโต้ษหนัก เพราะฉะนั้นก็ควรตี้จะสังวรระวังบ่ประมาทแม้แต่โต้ษอันเล็กน้อย ในอรรถกถาวัมมิกสูตร มัชฌิมนิกาย มูลปัณณาส เล่าเถิงพวกโจ๋รตี้ฆ่าอุบาสกตี้เป๋นพระอนาคามีว่า ทำหื้อต๋าบอดตันที เพราะผู้ถูกฆ่าเป๋นสัตว์ใหญ่ มีคุณธรรมสูง เจตนาของโจ๋รก็แฮง ผลก็เกิดขึ้นในปัจจุบันตันที ยังบ่ต้องกล่าวเถิงโต้ษตี้จะเกิดในอนาคตว่าจะฮ้ายสักเปียงใด ศีลข้อตี้สองคืออทินนาทานาเวรมณี งดเว้นจากก๋านถือเอาของตี้เจ้าของบ่ได้หื้อ มีองค์อยู่ห้า ก็คือ นึ่ง ปะระปะริคคะหะ ปะริคคะหิตัง ของมีเจ้าของหวงแหน ปะระปะริคคะหิตะสัญญิตา ฮู้ว่ามีเจ้าของหวงแหน ไทยจิตตัง มีจิตกึ๊ดจะลัก โดยกึ๊ดจะลักเอง หรือว่าใจ๊หื้อคนอื่นลักแตน สี่ อุปลักขโม เพียรเพื่อจะลัก ห้า เตนะหะระณัง นำของนั้นมาด้วยความเพียร ถ้าครบองค์ตี้ห้า ศีลข้อสองนี่ก็ขาด โต้ษของศีลข้อสองนี่ก็คืออย่างหนักทำหื้อไปเกิดในอบายเช่นเดียวกั๋นกับศีลข้อนึ่ง อย่างเบาเมื่อเกิดเป๋นมนุษย์ก็ทำหื้อทรัพย์สมบัตินั้นพินาศไป ถูกลัก ถูกขโมย ถูกไฟไหม้พ่อง เนี่ย ศรัทธา เพราะว่าเฮาได้สร้างกรรมศีลข้อตี้สองไว้ ศีลข้อตี้สาม กาเมสุมิจฉาจาราเวรมณี งดเว้นจากก๋านประพฤติผิดในกาม มีองค์อยู่สี่องค์ก็คือ นึ่ง อคัมมนียวัตถุ วัตถุตี้บ่ควรเถิง คือจายหรือญิงตี้มีเจ้าของหรือมีผู้คุ้มครองดูแลฮักษา สาม ตัสมิงเสวนะจิตตัง จิตกึ๊ดจะเสพในวัตถุนั้น สาม เสวนัปปโยโค พยายามตี้จะเสพ สี่ มัคเขนะมัคคัปปฏิปติอธิวาสนัง ทำมรรคต่อมรรคหื้อเถิงกั๋น ถ้าครบสี่องค์นี้ ศีลข้อตี้สามก็ขาดไป ศีลข้อนี้ก็ขึ้นอยู่กับเจตนาและกุณของผู้ถูกล่วงละเมิด กล่าวคือถ้าจงใจ๋นักโต้ษก็นัก จงใจ๋น้อยโต้ษก็น้อย ถ้าผู้ถูกล่วงละเมิดเป๋นผู้มีศีลโต้ษก็นัก เช่นในสมัยพุทธกาล นันทมานพล่วงเกินนางอุบลวรรณาอรหันตเถรี โต้ษเถิงธรณีสูบก่อนแล้วก็ตกหม้อนรกอเวจี โต้ษข้อตี้สามนี้อย่างหนักทำหื้อเกิดในอบาย อย่างเบาทำหื้อมีศัตรูคู่เวรเมื่อเกิดเป๋นมนุษย์ ในชาดกแสดงว่าทำหื้อเกิดเป๋นบันเดาะ หรือว่าเกิดเป๋นกระเทย เมื่อเกิดเป๋นสัตว์เดรัจฉานหรือมนุษย์แล้วต้องถูกต๋อน ศีลข้อตี้สี่ คือมุสาวาทา อู้ปดมดเท็จเนาะ งดเว้นจากก๋านอู้ปดมดเท็จก็มีอยู่สี่ คือ อัตถังวัตถุ เรื่องไม่จริงไม่แท้ สอง วิสังวาทนจิตตัง จิตกึ๊ดจะอู้หื้อผิด สาม ตัชโชวายาโม พยายามอู้ออกไป สี่ ปรัสสตะทัตถวิชชานะนัง คนอื่นเข้าใจ๋เนื้อความนั้น ถ้าครบองค์สี่ตี้เปิ้นได้กล่าวเถิงไว้นี้ ศีลข้อสี่ก็ขาด ถ้าโต้ษของศีลข้อตี้สี่อย่างหนักก็ไปเกิดในอบาย อย่างเบาก็คือถูกกล่าวนินทาเล่าหน้าจ๋าขวัญ กล่าวโดยความบ่เป๋นจริงเมื่อเกิดมาเป๋นคน ศีลข้อตี้ห้า สุราเมรยมัชฌปมาทัฏฐานาเวรมณี มีอยู่สี่องค์ประกอบ นึ่ง มัททนียัง ของทำหื้อเมามีสุราเป๋นต้น สอง ปาตุกัมมยตาจิตตัง จิตใค่จะดื่ม ตัชโช วายาโม พยายามดื่ม ปีตัปปเวสนัง ดื่มหื้อไหลล่วงเข้าลำคอไป ถ้าครบองค์ตี้สี่วางไว้ ศีลข้อตี้ห้านี้ก็ขาด โต้ษของศีลข้อตี้ห้าอย่างหนักก็คือไปเกิดในอบายภูมิ อย่างเบานี่ก็เป๋นบ้าขาดสติ เมื่อเกิดออกมาเป๋นมนุษย์เนี่ย ศรัทธาญาติโยม นี่คือองค์เนาะ องค์ของก๋านได้ล่วงศีล ว่าเฮา เวลาเฮาว่าศีลปุด ศีลปุด ศีลขาด จะเป๋นจาใดก็ผ่อเอาเนาะ ศรัทธาญาติโยมต้านตังหลาย ผ่อเอาว่าเฮาทำหื้อองค์ในศีลแต่ละข้อแต่ละข้อนั่นน่ะ มันเป๋นจาใด ปุดหมดก็ว่าเป๋นศีลเศร้าหมอง ในศรัทธาก็ผ่อเอาเนาะ ผ่อพินิจพิจารณาเอาของใผของมัน อ้าว มาเหลียวผ่อเวลา อ้าว ปอมีเวลาเหลืออยู่ ต่อไปก็จะได้เปิดสายเนาะ ศรัทธาญาติโยมต้านตังหลาย ได้เปิดสาย ได้อู้ ได้จ๋า หื้อกับศรัทธาญาติโยมได้แจ้งผลก๋านฮับฟังเนาะ ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตังใดก็โทรมาเนาะ โทรมาแจ้งผลก๋านฮับฟังว่าฟังคลื่นหยัง ชัดเจนดีก่อ เป๋นจาใดพ่อง ฟังธรรมในวันนี้ เข้าใจ๋ดี ก็ว่าบ่เข้าใจ๋เลย ก็ว่าฟังพ่องหลับพ่อง ก็ว่าอาตมาภาพนั่งอยู่สันมณะนี่เตสน์ธรรมคนเดียวก้า อ้าว จะเปิดสายละเนาะ 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่จันติ๊บเนาะ เจ้า โอ้ ผมนี่น่าเอ็นดูนะเจ้า เอ็นดูแต่กะเนาะ เกิดออกมานี่ โอ้ มาต๋ายไงเนาะ น่ะ กรรมตี้มันบ่ได้หันเนาะเจ้า นั่นละกะ ฟังแต่เจ๊าละก้า เจ้า ฟังตั้งแต่ต้นละเจ้า ฟังแต่ต้นละเนาะ เจ้า ชัดเจนดีเนาะแม่เนาะ ในเวียงเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนาเน้อ โอ้ เป๋นกำลังใจ๋ท่านพระครูนะเจ้า ไหว้สาเจ้า บุญฮักษา เอา มีก็เข้ามาแถม เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ครับผม โอ้ ตั้งแต่ปะกั๋นวันนอนจันทร์วันนั้นได้ยินเสียงท่านวันนี้อะ นะกะ โอ้ หลายมื้อหลายวันเหมือนกั๋นเนาะ ท่านเลย ถ้าบ่มีเอกาสอย่างนั้น ขอมาหื้อได้ จะได้ฮู้ว่าประตู๋ตี้สี่จะเปิดก่อ นั่นนะกะ โอ้ ลุ้นแล้วว่าซึกประตู๋ตี้สามไปแก้ว่ะ เออ กราบไหว้สาท่านพระครู ติดต๋ามฟังอยู่เน้อ สาธุ สาธุ ฟังไปแหมสองพูกจะจบแล้วนะ ครับผม สวัสดีปี๋ใหม่ โชคดีมีชัย อายุมั่นขวัญยืนเน้อ สาธุ เหมือนกั๋น เหมือนกั๋น ครับผม รักษาสุขภาพพ่องเน้อ หนาวนะ โควิดก็มานะ ใส่แมสพ่องเน้อ นั่นนะกะ โอ้ อันนี้ใส่ตลอด ครับผม บุญฮักษาเน้อ บุญฮักษา ครับ อ้าว 0865878177 อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตางใด แม่มาเจ้า โอ้ อาลินตูนม่วนนักแก้นะ เออ ลุ้นดีเนาะ ได้เจ้า ลุ้นดี ตื่นเต้นดีเจ้า มีสาระดีเนาะเจ้า มีสาระดีเนาะ เจ้า เจ้า สาธุ แม่ฟังอยู่นะเจ้า ชัดเจนเนี่ยเนาะ ตางแม่วางเนาะ เจ้า ชัดเจน ชัดเจนเจ้า บุญฮักษา อ้าว 0865878177 086587 8177 เจริญปอน เจ้า ท่านพระครูเจ้า โทรจากตางใด โทรมาจากบ้านห้วยก๋านเจ้า ห้วยก๋าน บ้านโฮ่ง บ้านโฮ่งเจ้า โอ้ ธรรมะวันนี้ โอ้ เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ บรรยายเป๋นอันนั้นเนาะ ก็ได้เข้าใจ๋ดีเจ้า ให้ก๋ำลังใจ๋นะเจ้า สาธุ โมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาท่านพระครู ป้อบุญตัน ครับ ยังจ๋ำเสียงกั๋นได้อยู่แต๊ จ๋ำได้กา เออ บ่ได้ปะได้กั๋นแต๊ นั่นแหละกะเนาะ มันเหตุก๋ารณ์มันหลายสิ่งหลายอันเนาะ แต่เหตุก๋ารณ์ปี๋นี้ก็เหมือนว่าได้มันบ่ดูต่างกั๋นแต๊ เออ นั่นน่ะกะ ก๋านงานก็จัดทำย่อนหย่อนหยุด เลยเงียบไปเลยปี๋นี้เนาะ เออ ก็เอาวิทยุเป๋นกู้กั๋นไปน่ะกะเนาะ เนาะ กู้กั๋นไป ครับ ไหว้สาธุ สาธุโมทนา ครับ เป๋นก๋ำลังใจ๋ สาธุ อ้าว ต่อไป เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด น้องสมนะเจ้า น้องสมนะ เจ้า ฟังวันนี้เป๋นวันศีลได้ฟังตลอด เข้าใจ๋ดีเจ้า ฟังแต่เจ๊าละกา ฟังตั้งแต่อาจ๋ารย์บรรยงละเจ้า เอา ตื่นเจ๊านี่เนาะ เจ้า ถ้าวันศีลนี่ตื่นเจ๊า ถ้าวันธรรมดานี่ตื่นอยู่ เปิดฟังกั๋นเตอก็หลับตวย เออ ฟังตวย บ่เข้าใจ๋เต้าตี้วันนี้เจ้า ค่อยฟังกั๋นไปเนาะ เจ้า อยากฮู้ว่าวันอันศีลเนี่ย วิสุงวิสุงกับติสรณเณรนี่ อันใดตี้ว่าถ้าขาดไปข้อนึ่งก็ปุดหมดเนี่ยเจ้า วิสุงหรือว่าติสรณเณรเจ้า เออ เดี๋ยวจะอู้ในวิทยุเนาะ เจ้า เจ้า สาธุ เจ้า โมทนา เจ้า อ้าว ฮับสายแหมกำเนาะ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าท่านครู โทรจากตางใด เจ้า แม่ปานีฝาง อ๋อ แม่ปานีฝาง เจ้า สวัสดีปี๋ใหม่ด้วยนะเจ้าท่าน สวัสดีปี๋ใหม่ ชัดเจนนี่เนาะ เมืองฝาง เจ้า ชัดเจนนี่เจ้า หนาวก่อเมืองฝาง ขอให้ท่านอายุมั่นยืนยาวเน่อ สาธุ หนาวก่อเมืองฝาง หนาวขนาดเจ้า หนาวเนาะ ได้ฮับจ้างเงิน ได้ฮับจ้างเอาคนเฒ่าตากแดดอะ เออ อุ้มคนเฒ่าตากแดด เออ อาชีพเสริม เจ้า เออ มีอาชีพใหม่เจ้า ไหว้สาเจ้า บุญฮักษาเน่อ เจ้า เจ้า ไหว้สาเจ้า เอาละ ศรัทธาญาติโยม อาตมาภาพขออนุญาตยกหูก่อนเนาะ แล้วจะตอบอันของแม่ตี้เปิ้นถามมาตะกี้เนาะ ว่าเป๋นจาใด และจะตอบแล้วก็จะจับเวลาพอดี จะทบทวนสายก่อนเน่อ ทบทวนสาย สายแรกเนาะ สายแรกก็จากแม่จันติ๊บ วัดเกตการามเนาะ วัดเกตการาม วัดเกตการามในเวียงเจียงใหม่ ฟังแล้วก็ชัดเจนดี ก็สาธุอนุโมทนา สายตี้สองจากป้อน้อยบุญปั๋น มโนคร จากอำเภอฝาง สายตี้สามจากแม่วาง ชัดเจนดี ฟังอลินตูมม่วนดี ก็ฟังกั๋นไปเรื่อยๆ เน่อแม่เน่อ สายตี้สี่จากห้วยก๋านบ้านโฮ่ง สายตี้ห้าจากป้อน้อยบุญตัน เจดีย์สามยอด สายตี้หกจากหนองสมณะป่าซาง สายตี้เจ็ดแม่ปราณีฝาง วันนี้ก็เปิดสายเจ็ดสายเนาะ เพื่อเช็คผลการนับฟัง และจะได้ตอบคำถามของโยมแม่บ้านสนหนองสมณะป่าซางเนาะ เปิ้นถามมาว่า ข้อใดตี้เป๋นวิสุง วิสุงกับบ่วิสุง มันแตกต่างกั๋นจาใด เวลาเฮาอาราธนาศีลนี่ มะยังภันเต วิสุง วิสุง บางพ่องก็บ่มีวิสูง มันแตกต่างกั๋นจาใด กำว่าวิสูง วิสูงนี่ เป๋นเจตนาเพื่อฮับแล้วก็ประพฤติปฏิบัติต๋ามศีลเป๋นข้อเป๋นข้อ หากผิดข้อใดข้อนึ่ง ข้อตี้เหลือก็ยังอยู่ครบ เพราะศีลแต่ละข้อบ่เป๋นเหตุแห่งก๋านผิดศีลในข้ออื่นๆ แต่ถ้าว่าเฮาบ่ได้วิสูง วิสูง มันก็เหมารวมกั๋นไปเนาะ มายังภันเต ติสรเณไปเลยก็เหมารวม เหมารวมอาราธนาตึงห้าข้อ เพราะว่าข้อแต่ละข้อนั้นมันเกี่ยวเนื่องกั๋น มันเกี่ยวเนื่องกั๋น เพราะฉะนั้นนี่ศรัทธาญาติโยมก็ถือว่าบ่ผิดนะเนาะ ก็ถือว่าบ่ผิด ศรัทธาญาติโยม อันใดก็ใจ๊ได้ แต่ว่ามันเป๋นความหมายเนาะ เป๋นความหมายความแป๋ ว่าเยียะใดมันต่างกั๋น วิสูงกับวิสูง มันใดมันตึงว่าเหมือนกั๋น บางตี้ก็ว่าวิสูง บางตี้ก็บ่ว่าวิสูงเนี่ยนะเนาะ ก็มันอยู่ตี้เจตนา อย่างตี้ว่าตะกี้แหมกำ ศรัทธาญาติโยม องค์ประกอบแหมกำลอ ถ้าเฮาสมาทานวิสูง วิสูงก็ดี วิสูงก็ดี ติสรเณนะสหปัญจะไปเลย นี่ก็อยู่ตี้เจตนาแถมกำนึ่งเนาะ แล้วก็อยู่ตี้องค์ อย่างตี้อาตมาภาพได้อู้เถิงตะกี้อะ อย่างศีลข้อตี้นึ่งเนี่ย องค์ประกอบมีห้าอัน ฮู้ว่าสัตว์นั้นมีจีวิต เฮากึ๊ดตี้เฮาจะฆ่าเนี่ย สัตว์นั้นต๋ายด้วยความพยายามของเฮา ถ้าเฮาพยายามตี้จะฆ่านั้น ถ้ามันครบองค์ห้านั้นก็ถือว่าศีลนั้นขาดไป ถ้ามันมีสี่ยังเหลือแหมอัน ก็ถือว่ายังบ่ปุดแต๊เตื้อนะ มันล่อแล่เนี่ยกะเนาะ ถ้าเจือกเนี่ยก็ปุดแล ปุดแลเนี่ยกะ ก็ยังบ่ปุดเตื้อ แต่ถ้าเมื่อศีลนั้นเศร้าหมองไป เพราะฉะนั้นนี่ศรัทธาญาติโยมต้านสาธุชนตังหลายก็ต้อง มันก็ขึ้นอยู่เจตนาแหมกำเนาะ อย่างในธรรม อย่างในตี้อาตมาภาพได้อู้ตะกี้ ถ้าเจตนาแฮงก็โต้ษก็แฮง ถ้าเจตนาเบาก็โต้ษเบาไปต๋ามนั้นเนาะ ศรัทธาญาติโยมต้านตังหลายนี่ก็ตอบเต้าตี้อาตมาฮู้นะ ยังบ่ได้ฮู้เลิกฮู้หนาอย่างครูบาอาจ๋ารย์ ตี้เปิ้นได้ศึกษามานักก็มาเตื้อ มันกึ๊ดบ่ตัน มันกึ๊ดบ่ตันก็ตอบตี้ต๋ามตี้อาตมาภาพเข้าใจ๋ เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชน นักศีลนักบุญทุกท่าน เวล่ำเวลา